사람이 고릴라에게 덤비면 어떻게 될까? 결론부터 말하면 0.1초 만에 끝납니다. 고릴라는 어떤 동물일까? 체중 수컷은 150에서 200kg 이상, 근력 인간의 최대 10배, 팔 힘 900kg 이상을 밀어낼 수 있음. 이빨 송곳니는 5cm 이상, 깨무는 힘은 호랑이 수준. 고릴라와 싸운다면 당신이 먼저 공격해도 고릴라는 주먹을 쓰지 않아요. 그냥 한 손으로 휘두르거나 물어요. 한 대 맞는 순간 턱이 부러지거나 목이 꺾일 수도 있음. 고릴라에게 사람은 그냥 약한 동물이에요. 그런데 고릴라는 사실 엄청 온순하고 위협을 느끼지 않으면 공격하지 않아요. 괜히 덤볐다간 고릴라는 기분만 나빠지고 사람은 병원행입니다.